Kamakshi Silk Kendra is known for its exclusivity, premium sarees, designer sarees. So మేము ఆ పేరు నిలబెట్టుకోవడానికి కోసము we do so much research, we do so much analysis, only then we pick sarees, only then we curate those sarees. So every day we try to show you something special, something different. We like to curate such sarees, and today I'm going to show you another saree like that. మీరు మా దగ్గరికి ఉత్తమ మీ పెళ్లి షాపింగ్ కోసం కాదు, the many saree enthusiasts, the many saree collectors who shop from us, and for them I have a saree for you guys. Sorry, saree చూడండి ఎంత బ్యూటిఫుల్ ఉన్నదో, ఎంత రియలిస్టిక్ ఉన్నదో, ఎంత బ్యాలెన్స్డ్ ఉన్నదో. ఇట్లా కొంచెం కొంచెం ఓపెన్ చేస్తే కూడా ఎంత అట్రాక్టివ్ వస్తుందో చూడండి, ఎంత లుక్ వస్తుందో చూడండి శారీకి. ఇదిగోండి కొంచెం ఇట్లా చేసి చూపిస్తాను మీకు. ఇదిగోండి. సో దీని హైలైట్ మొత్తం వచ్చేసి ప్యారెట్స్. ఎలా ఉందో చూడండి, ఎంత రియలిస్టిక్ ఉందో చూడండి ప్యారెట్స్. ఇది నాకు తెలిసి ప్రింట్ చేస్తే కూడా ఇంత ప్రిసైజ్గా రాదు, కానీ మొత్తము వీవింగ్ చేసినది. ఎలా వచ్చిందో చూడండి, ఆ టెక్స్చర్, ఆ కలర్ టెక్స్చర్. ఇంకొకటి మీకు చూపిస్తున్నాను, ఇదిగోండి ది బ్యాక్ సైడ్ ఆఫ్ ది శారీ ఎలా ఉందో చూడండి, ఎంత ఎక్స్క్లూజివ్ ఉన్నదో. ఈ కలర్ కాంబినేషన్ చూడండి, మీకు కొత్త ప్యారెట్స్ వస్తే అంత లుక్ రాకపోతుండే. ఈ కలర్ కాంబినేషన్ వదలో మీకు ఆ గ్రాండియర్ లుక్ అనేది వస్తున్నది. అది కాకుండా మీకు ఈ సెల్ఫ్ జరీతోటి ఈ ప్యాటర్న్ ఇవన్నీ యాడ్ చేసేస్తేనే ఈ శారీకి అనేది ఆ లుక్ వస్తుంది. సో చెప్పాను కదా, ఫర్ సచ్ ఎక్స్ట్రీమ్లీ క్యూరేటెడ్ పీసెస్ యూ కెన్ విజిట్ అవర్ స్టోర్ Kamakshi Silk Kendra Habits.